హాయ్ ఫ్రెండ్స్, నేను మీ రాజేష్. మీరు చూస్తున్నారు రాజేష్ అన్బాక్సింగ్ ఛానల్. ఫ్రెండ్స్, ఇలాంటి అన్బాక్సింగ్ సంబంధించిన వీడియోస్ మీకు కావాలంటే మీ ఛానల్ అంతా ఏం లేదు ఫ్రెండ్స్. మన రాజేష్ అన్బాక్సింగ్ ఛానల్ సబ్స్క్రైబ్ చేసుకుని పక్కలో ఉన్న బెల్ ఐకాన్ క్లిక్ చేసుకుంటే నేను చేసే వీడియోలు మీరు అందరికన్నా ముందు నోటిఫికేషన్ మూలంగా అయితే చూడొచ్చు ఫ్రెండ్స్. ఈ రోజు ఏం అన్బాక్స్ చేస్తాను అయితే మీ తమ్మేలు అయితే చూసే అంటారు ఫ్రెండ్స్. ఈ రోజు అయితే నేను ఫ్లిప్కార్ట్ అయితే ఒక వాచ్ అయితే తెప్పించినాను. ఇదైతే బాయ్స్ ఫ్రెండ్స్, చేతి కట్టుకునే వాచ్. ఇంకా దీని ప్యాకింగ్ చూసుకుంటే నిజంగా ఆసమ్. ప్రైస్ చూసుకుంటే ఇంకా 35 రూపీసే పడింది ఫ్రెండ్స్ దీని ప్రైస్. కానీ మీరు అడగచ్చు ఇది కమ్యూనిటీ ట్యాబ్లో పోస్ట్ చేసినామంటే నేనైతే పోస్ట్ అయితే చేయలేదు ఫ్రెండ్స్. ఎందుకంటే నేను ఆర్డర్ పెట్టేప్పుడే స్టాక్ అయితే ప్రాపర్గా లేదు. నేను ఆర్డర్ పెట్టినాను, జస్ట్ మళ్ళీ అవుట్ ఆఫ్ స్టాక్ కిందకి అయితే వెళ్ళిపోయింది. మళ్ళీ సరే స్టాక్ వచ్చింది, నేను కమ్యూనిటీ ట్యాబ్లో పోస్ట్ చేయాలంటే మళ్ళీ ప్రైస్ అయితే ఇంక్రీజ్ అయింది. 150 మధ్యలో అయితే వచ్చేసింది మళ్ళీ ప్రైస్. దానివల్ల అయితే నేను కమ్యూనిటీ ట్యాబ్లో అయితే పోస్ట్ అయితే చేయలేదు ఫ్రెండ్స్. మళ్ళీ ఇది వాచ్ మాత్రం నిజంగా ఆసమ్. 35 రూపీస్కి బెల్ట్ క్వాలిటీ కానీ వాచ్ కానీ నిజంగా ఆసమ్ ఫ్రెండ్స్. మరీ పెద్ద కంపెనీ అయితే మీరైతే ఎక్స్పెక్ట్ అయితే చేయదని, చిన్న కంపెనీ బెటర్ ఫ్రెండ్స్. 35 రూపీస్కి బయటే రాదు మనకి వాచ్లు అయితే. ఇది బాగానే ఉంది ఫ్రెండ్స్, ఎలాంటి డ్యామేజ్ లేదు. ఇంకా దీని ప్యాకింగ్ చూసుకోవచ్చు. దీని ప్యాకింగ్ కానీ నిజంగా ఆసమ్ ఫ్రెండ్స్. ప్యాకింగ్ మాత్రం చాలా నీట్గా అయితే ప్రొవైడ్ అయితే చేసినారు. ఇంకా బెల్ట్ కానీ ఎక్కడ ఏం డ్యామేజ్ లేదు. ఇది బెల్ట్ అయితే లెదర్ బెల్ట్ అయితే కాదు, కొద్దిగా లబ్బత్తర డ్రిప్ లాంటి బెల్ట్ ఫ్రెండ్స్. పూర్తిగా బ్లాక్ కలర్ వాచ్, బ్లాక్ బెల్ట్ ఫ్రెండ్స్. ఇక చూసుకోవచ్చు డిజైన్ పరంగా అంతా నిజంగా చాలానే బాగుంది ఫ్రెండ్స్. ప్రోడక్ట్ అయితే ఎక్కడ ఎలాంటి డ్యామేజ్ కానీ లేదు ఫ్రెండ్స్. నేను కమ్యూనిటీ ట్యాబ్లో పోస్ట్ చేయకుండా నేను మెయిన్ రీజన్ ఇదైతే ప్రాపర్గా స్టాక్ లేదు. సరే స్టాక్ వచ్చినాక పోస్ట్ చేయాలనుకుంటే కానీ ప్రైస్ అయితే ఇంక్రీజ్ అయిన వల్ల అయితే నేనైతే కమ్యూనిటీ ట్యాబ్లో అయితే పోస్ట్ అయితే చేయలేదు ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, బాయ్. నెక్స్ట్ అన్బాక్సింగ్ వీడియోలో అయితే కలుస్తాం ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, బాయ్.